వెల్కమ్ టు బర్డ్ మీడియా. నేను వైష్ణవి. సమస్త జీవరాశుల ఆహారం మూలం, నివాసాధారమైన పుడమి తల్లి మట్టిని ఇప్పుడు రక్షించాలి అనే పుణ్య లక్ష్యంతో డాక్టర్ ఈటెల సత్యనారాయణ దీర్ఘకాల పరిశోధన అధ్యయనం చేసిన తర్వాత గ్లిమ్స్ ఆఫ్ సాయిల్ సైన్స్ ఎడిషన్ 2 అనే విలువైన గ్రంథాన్ని రచించారు. అయితే భూమి ఆరోగ్యం క్షీణించకుండా భవిష్యత్ తరాల జీవనానికి అవసరమైన పునాదిని సంరక్షించేందుకు ఆయన చేసిన కృషి విశేషం. మరి ఈ పుస్తకం కేవలం మట్టి యొక్క ప్రాధాన్యత, దాని శాస్త్రీయ విలువ, వ్యవసాయంలో నేల పాత్రపై లోతైన అవగాహనను కల్పిస్తోంది. ఈ గ్రంథం గతంలో జనసేన పార్టీ అధినేత, గౌరవ ఉప ముఖ్యమంత్రి శ్రీ పవన్ కళ్యాణ్ గారి చేతుల మీదుగానే ఆవిష్కృతమైంది. అయితే పుస్తకాల విక్రయాల ద్వారా మొత్తంగా లభించిన మొత్తం 39,101 రూపాయలు. ఈ మొత్తాన్ని డాక్టర్ సత్యనారాయణ పర్యావరణాన్ని పరిరక్షించే అభివృద్ధి ప్రస్థానం అనే భావనతో జనసేన పార్టీ చేపడుతున్న పర్యావరణ ఇంకా ప్రజాసేవ కార్యక్రమాలకు విరాళంగా అందించడం జరిగింది. మరి ఈ ఉదారత, సేవా స్ఫూర్తిని ఉప ముఖ్యమంత్రి పవన్ కళ్యాణ్ హర్షిస్తూ ఆయన చేసిన ఈ సమర్పణ భావనాత్మకమని, సామాజిక బాధ్యతకు ప్రతీక అని కూడా అభినందించారు. ఇక మట్టి మన జీవనానికి మూలాధారం, దాన్ని కలుషితం కాకుండా సంరక్షించడం ప్రతి మనిషి కర్తవ్యం అని పవన్ కళ్యాణ్ పేర్కొన్నారు. ఇక వ్యవసాయం సుస్థిరంగా ఉండాలంటే నేల సారాన్ని కాపాడటం అత్యంత అవసరం. రైతులు ఇంకా విద్యార్థులు మట్టిపై అవగాహన పెంపొందించుకోవాలని కూడా సూచించారు. ఇక డాక్టర్ సత్యనారాయణ మాట్లాడుతూ ఆయన రచనలు ఈ దిశగా మార్గదర్శకంగా నిలుస్తాయని కూడా అభిప్రాయపడ్డారు. అయితే పుడమి తల్లి పట్ల తన కృతజ్ఞతను రచయిత రూపంలో వ్యక్తం చేశారు. ఆయన పవన్ కళ్యాణ్ ప్రజాసేవ తపన, పర్యావరణంపై ఆయనకున్న ప్రేమతో ప్రేరణ పొందుతూ కూడా మరో కొత్త గ్రంథం సాయిల్ సైన్స్ ఏ గైడ్ టు అగ్రికల్చరల్ రీసెర్చ్ ఎరీనా వాల్ 1ని రచించి ఆ పుస్తకాన్ని ఉప ముఖ్యమంత్రికి బహుకరించారు. అయితే ఈ పుస్తకంలో మట్టి శాస్త్ర పరిశోధన, వ్యవసాయ అభివృద్ధి, పంటల ఉత్పత్తి సామర్థ్యంపై లోతైన వివరాలు కూడా పొందుపరిచారు. మట్టి అనేది మన ఆస్తి, దాని సంరక్షణ మన భవిష్యత్తు భద్రత. పుడమి పట్ల ప్రేమ, జాగ్రత్త, శాస్త్రీయ దృష్టితో భూమిని రక్షించడం మనందరి బాధ్యత అని డాక్టర్ సత్యనారాయణ కృషి ద్వారా మట్టి శాస్త్రం కొత్త దిశలో సాగుతుండగా ఆయన సేవ భావితరాలకు ఆదర్శంగా నిలుస్తోంది. ప్రతి చెట్టును నాటి, ప్రతి అంగుళం మట్టిని కాపాడినప్పుడే మన భూమి సజీవంగా నిలుస్తుంది. డాక్టర్ ఈటెల సత్యనారాయణ ప్రయత్నం భూమి రక్షణకి నూతన చైతన్యాన్ని నింపింది. ఈ స్ఫూర్తి సమాజమంతా వ్యాపించి పర్యావరణ పరిరక్షణకి మార్గదర్శకంగా నిలవాలని ఆశిద్దాం. సేవ్ సాయిల్, సేవ్ ఫ్యూచర్. పుడమిని కాపాడితేనే భవిష్యత్తును కూడా కాపాడగలము. చూస్తున్నానని బర్డ్ మీడియా. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.